আসসালামু আলাইকুম বন্ধুরা, কিতা কররায় সবে? আশা করিয়ার আপনারা হকল ভালা আছইন এবং সুস্থ আছইন। তো বন্ধুরা, আইজকুর ভিডিওত আমরা সিলেটি নাটকর একজন পুরানা অভিনেত্রীরে নিয়া মাতকথা করমু। আপনারা হয়তো এই অভিনেত্রীরে প্রায় সবেউ চিনইন। এই অভিনেত্রীর নাম অইলো গিয়া জানু বেগম। তাইন সিলেট মিডিয়াত প্রায় বহুত বছর থাকি কাম করিয়া আইতরা, যেটা আসলে খুবই ভালা একটা কথা। আর এই অভিনেত্রীরে নিয়া আইজকু হয়তো ফার্স্ট টাইম আমি নিউজ করিয়ার। এই অভিনেত্রী গত আইজ থাকি 4-5 দিন আগে অসুস্থ আছলা। আর এই অসুস্থ থাকাকালীন তাইন মানে একটা জিনিস রিয়েলাইজ করছইন। আর এই জিনিসটা কিতা আইজকুর ভিডিওত আমি আপনারারে কইতাম চাইয়ার। এই অভিনেত্রী তাইন সুস্থ অইয়া একটা পোস্ট করছইন তানর ফেসবুক আইডিত। আর এই পোস্টটা কিতা, চলউক্কা পয়লা আমরা ওটা দেখিলাই, দেখলে আমরা বুঝতে পারমু তাইন আসলে কিতা কইতে চাইতরা বা কিতা বুঝাইতে চাইতরা। তানর পোস্টো তাইন লেখইন, "বিপদে বন্ধুর পরিচয়। যখন আমি খুব বেশি অসুস্থ ছিলাম, তখন কেউ আসুক বা না আসুক, ওই মানুষটা আমাকে দেখে গেছে।" ওই মানুষটা বলতে সিলেটি নাটকের জনপ্রিয় আরেকজন অভিনেত্রী, আপনারা হয়তো অনেকে চিনইন, নাম অইলো গিয়া তুলনা আহাদ। তো তাইন গিয়া দেখিয়া আইছলা তানর অসুস্থতার সময় এই জানু বেগমরে। আর তানর এই পোস্টর নিচে আমরা সিলেটি নাটকর লিজেন্ড মানে কটাই মিয়া ভাই, তাইন একটা পোস্ট করছইন, পোস্ট মানে একটা কমেন্ট করছইন। আর এই কমেন্টটা তাইন কইছইন, মানে, "আপনে অসুস্থ আছলা, আমরা কেউ জানতাম না।" তো আইজকুর এই ছোটখাটো নিউজটা দেখিয়া আপনারার কিলা লাগলো তা অবশ্যই কমেন্ট করি কইবা। সিলেটি নাটকর সব তথ্য পাইতে, সব ধরনর আপডেট পাইতে আমরার লগে থাকবা। ধন্যবাদ।